여기는 11번 있습니다. 1번 10번. 이렇게 내려가서 이렇게 내려가는 거. 한번 갔다 와야 돼. 사천의 먹거리. 응. 전자레인지도 있어. 오빠 친구 왔나봐. 아, 오늘 안 쓰. 여기 인도인가요? 인도 사이다. 그거 아닌데. 뭐다? 인도 사이다. 인도. 아유, 길쭉길쭉해가지고 아주. 가만 있어라. 덥다. 갑자기 씻기 싫어 그래. 식어서 그렇죠. 그래도 뜯어야 돼. 꼭 뽑아야 되니까. 여기 뭐다 얼마짜리다? 3만 원. 하고 5번 해야 뭐, 돼. 그때지. 털 보이시죠? 까만 거.
건전하다. 응. 근데 어느 게 먹겠지?